攞勝棍先。呢隻就真係同啲扣女唔係好一樣啦，因為轉咗3歲之後咧，4場賽事咧都唔上名嘅，咁個進度嘅真係幾唔理想。你睇到8號啦，大熱門劇烈氣象，你辣椒仔啊！上次我睇佢真係要出晒真功夫去跑啊！咁但係出咗真功夫，最後都係可以頂得住嗰匹雪岳區。咁今次當然2匹都係上嚟挑戰下呢啲連長馬混合賽事咯。大家亦都一對都證明晒乾快地啊！就算轉住啲急彎啊，都冇乜問題啦。如果咁樣比拼佢行圈，我覺得佢今日就都好對版，即係雪岳區會比較收斂些少啊。即係始終覺得上場聖詹姆士皇宮錦標可能都用力幾多下啦，但係今日睇咧，即係劇烈氣象唔覺得有個滑落嘅跡象。雖然就2-0，即係劇烈氣象就贏2次雪岳區，但係始終都大家都仲係3歲嘅，即係睇下大家個進步幅度幾多。都仲有得鬥下進度嘅8同10啊！好啦，7號小抄東尼係咪真係已經脫胎換骨咧？啊！上次其實真係有少少睇低咗佢。係。佢跑贏歌劇舞姿啊！嗰場係啊，有1級賽落袋。即係你如果揀得4，你又唔敢抌7嘅話晒，真係贏你喎。係啊，即係就算唔講女王安妮錦標咁啊，再上一場大立灣錦標咁啊，正人台尋日都表現唔差嘅。咁啊，小抄東尼嗰場就贏馬啦，正人台係跑第2嘅。係咪真係而家突然之間真係進步到晉身去呢個真係有1級賽嘅能力咧？即係5歲第2春咁樣，即係就算你話唔，即係我覺得第3、第4呢啲係絕對有機會爭咯。小抄東尼上次點會睇低佢？因為佢跑過幾次1600，佢唔好。係啊，係啊，一直都跑短啲，以為係短啲。佢縮去跑6花廊、7花廊嗰度先有表現啊嘛。其實都唔出奇嘅。Dark Angel 佢外祖父係 Dark Angel，Dark Angel 去到4、5歲咧有一浸嘅，第二有一浸可能會谷一谷上去，唔排除佢都有呢個咁嘅特性。好啦，呢隻少嘅歌劇舞姿，正正就係喺女王安妮錦標輸咗俾小抄東尼嗰匹啊！咁但係講即係上名率就真係相當高。係點樣睇藍營啲手風咧？近期阿粉一般般啊。琴日就俾隻吉馬影響。係啦，咁當然我覺得就算冇隻吉馬都未必贏到北國風嘅如李俊修。咁但係近年即係高多芬陣營都唔算話特別理想啊，嗰啲成績。同埋佢好似都係一招咧，都係要放啦嚇呢匹歌劇舞姿。如果1里都唔得就難咯。而家里半已經係古摩亞天下嚟㗎啦。1里佢嘅明顯説呢啲。係啊，唔跑亞雪哥得㗎啦，明顯説。咁呢的確都係咁。而家我都相信佢喺歐洲跑1級賽都係啲前列分子嚟嘅。同埋上次可以俾個藉口佢咧，當日皇家亞士谷賽期嘅第1晚咧，基本上冇一隻放頭，即係直路賽啊，放頭可以到尾嘅。係好多都係要即係稍追啊，先至可以3、4或1後啲要撲上嚟嘅。咁所以佢係蝕咗呢個條件嘅。咁但係始終講聲味嘅絕對不及8號嘅劇烈氣象同10號雪岳區咯。咁同埋佢都要讓8磅啊，即係呢方面都係考驗。不過就如果你跑翻轉彎嘅1里咧，就輕輕有個回氣位俾到佢咯。係。咁啊睇下即係我8人有邊隻去喺前邊搞搞震啦。呢隻點啊？波多黎島11號，係咪佢搞搞震咧？就係。係啊，因為始終跑過即係好地嘅成績就唔係話特別好啦。雖然都贏過，但係始終都唔係話最擅長跑，好似快地。咁睇下會唔會有啲任務在身啊？即係可能做下補速咁樣。死啦！而家覺得好似真係咪真係又係早熟馬咁咧啊？贏完準則國際大賽，法國2000堅尼其實個第4都失望。係啊，係極端早熟添喎。如果係啦，上一場啊再失望啲。咁當然啦，都會唔會又好似快地撐少少咁？呢個都唔出奇。係咁，今日都係好似快地。係啦，冇錯。咁但係今日又係呢個地條件就幾下風嘅，整體都即係變下好似變咗富居啦，已經。係。
定抑或係要跑完今次，你再翻去法國跑翻啲即係軟爛地咧？好，另外一匹墮勝棍啦，頭先係望過。呢啲都係進展不大嘅多勝棍，都冇諗過嚟到3歲個進度係都幾唔理想。係啊，即係每匹馬個進度有分嘢都可以理解，但係都真係唔及水準。冇辦法，有陣時2歲轉3歲，真係有陣時企咗喺度都見唔少呢啲例子。係啊，咁呢隻睇嚟都係其中一匹啦，多勝棍。咁仲有啲細冧把馬都未係好見到住嘅，包括你港邊小區啦，不過我諗佢都係有啲跌嘅，嗰個能力同上屆去比拼嘅話，同埋如果你話講開港邊小區，佢古活就麻麻地啊！睇呢隻先，哦，24個鐘內跑第2場係嘛？係啦，胡林麗都唔係24個鐘內嘅，琴日10點跑，而家11點咯，係25咯，係25個鐘。都真係幾罕見啦！呢啲部署先跑完尋日嘅第一日古活賽期，咁第2日再跑1級賽啊！咁起碼佢叫做贏咗利諾斯錦標啦。不過1600咧，我覺得佢埋尾嗰幾步係爭啲，會有少少流於均速啦。同埋又咁其實琴日跑嗰場就幾犀利嘅，即係步速不利咁追上嚟，咁但係耗力都應該唔少啊！絕對唔少啊！當然肉眼睇外觀，我哋唔會有比拼到啲咩㗎啦，你係啦隔幾個鐘係嘛？係啦，咁睇下陣間會唔會有聽到啊希國斯太太嘅訪問咯？係啦，咁呢啲要靠馬房手足啊，睇佢食料啊咁。啱啊！即係眼睇應該冇問題嘅，完全冇問題。好啦，3號勇無比。過咗上季4歲嗰個鋭勢啦，咁上場準則錦標其實就埋唔到背仲有發生嘅。呢啲正常應該要黑市錦標喎，等下。咁啊準則錦標因為背仲有法，用翻佢自己啱嘅跑法啊嘛，就係放係撳到個步速。即係話晒都係即係一級賽冠軍嚟㗎嘛，背仲有法。即係雖然嗰個1級賽，我覺得就係超夢幻形勢嘅。咁但係正就上年嘅今日，係啦係啦佢贏呢個薩塞亞斯錦標。遍地金啊，菲斯威斯啊，你望我，我望你啊，咁大家全部原來遍地金雙咯。係啦，咁大家好似你望我，我望你啊，俾佢走得晒啦。薩塞亞斯錦標亦都係好重要嘅歐洲一哩賽啊。係啦， 8大近年啊，帕丁頓、明顯雪，就算啲何其熱啊，呢啲都係啦。好啦，第2有馬鐵係第5、第6場啊，截止投注時間就係11點10分，換言之啊，第5場啊，薩塞克斯錦標開跑嗰時就截止㗎啦。嚟緊歐洲都好多1哩1級賽上演啦，之後就法國㗎啦。好啦，咁啊3部啊5、6、7場啊，美國3場截止投注時間都係11點10分啊，咁啊第5場開跑嗰時就會截止㗎啦。咁就算背仲有法都啱啱望一望喺下邊。咁啊，海外參考獨贏賠率啦，8號嘅劇烈氣象咧，咁就1.9倍嘅大熱門，次熱門就10號雪嶽區啦，3.7倍。再數落去咧，咁就好多馬都唔算話好叫飛啊。4號高劇舞姿咧，咁就嗰邊就熱啲嘅，就暫時係5倍嘅。呢3匹馬就暫時係都幾受注目嘅。咁之後就小抄東尼啦，15倍；2號胡林麗成係17倍。咁上年冠軍啊背仲有法67個開，咁都熱過香港丁堆嘅。華麗樂章就34倍啊。華麗樂章我又覺得有啲太受冷落啊。係啊，其實上次佢有啲即係失咗再追翻嘅。好啦，睇下魏崇達推介啊，係嘛？今次喺更適合嘅賽道同埋更適合嘅跑法之下咧，歌劇舞姿勢將難以被擊敗喎。哇！佢好睇到歌劇舞姿啊！佢又中意4號歌劇舞姿啦，8號嘅劇烈氣象，10號嘅雪嶽區，7號嘅小抄東尼同埋12號嘅華麗樂章啊。4、8、10、7、12就係魏崇達嘅推介。頭先一對熱門就好狀態嘅，咁我覺得劇烈氣象都係 fit 嘅馬。咁啊，雪嶽區啊，頭先我哋睇佢就未上馬啦，都係好收斂。
咁啊，國劇冇知都對版啦，出到跑道。胡林麗成就今日汗濕嚟計就冇琴日咁多嘅，咁亦都開晒氣啦嚇。廿零個鐘就跑第2場，反而港邊小區入面有咩機會？係啦，港邊小區仲未睇到。係華寧岳章亦都要挑戰跑1里啦。咁但係佢係養精蓄鋭嘅噃，係啊佢跑完格拉咸錦標係4月份嘅賽事嘅啫，就唞到而家啦。中間佢有啲大賽都報過名，但係最終冇上陣，因為中間係有過啲小傷啦，咁就錯過咗皇家亞士谷賽期啦。咁但係體力上就喺呢度佔優少少。好啦，咁我哋都揀馬啦。咁啊，阿圖你好似有初選喎，劇烈氣象啊，都係8啦。咁大家你揀多隻啦。好，好啦，阿粉。老對手啦，10號雪岳區。好啦，10號雪岳區，咪要埋4號啦，歌劇舞之啦。咁啊，個難題交俾你啦。280，咁我就睇下小抄東尼定係華寧岳章，都各有可取之處。有1里經驗就要翻隻7先啦。好，咁要埋隻7啦，小抄東尼。我哋今日提供4號歌劇舞之、7號小抄東尼、8號劇烈氣象同埋10號雪岳區啊。4質80就係我哋今年啊薩塞克斯錦標嘅提供啊。And the team and Bo Echo as he takes on his elders for the first time. George, at this current moment, how strong are the confidence levels? I think the confidence levels are probably decided on how his preparation's been, and his preparation's been super, and I think he's just becoming a real man of things, and you know, he got into a real scrap at Ascot and came out of it good, and I couldn't be much happier. I kind of said it for a while, and often with these sort of horses, you know, you bump into something at home that he misses a week or he's never missed a beat, and that for me is his main asset. He's so consistent, and just hope everything goes to plan. Do you, at this particular moment, do you ever have any sort of negative thoughts, worried about what might go wrong, or do you just keep your mind clear? Or is it easy to keep your mind clear at this moment? I think you kind of sort of, you know, the preparation is so key for me. You know, Billy and I have walked the track, we've been through the race a number of times. The form is all there in the book. We kind of know to a level where the horses are going to be, and it's what will be, really. It's a brilliant horse race, and yeah, just great that we got the horse here in the condition he's in. And if he runs up to his absolute best, is that going to be good enough to win? I hope so. Look, he was brilliant in the Guineas. He had a very different circumstances, and I think even walking the track at lunchtime today, you know, it's more his track this, I think. I've often thought that the horse is a fast miler, and you know, he's got a lot of speed. It suits horses that are ridden off the pace, and hopefully they go an even gallop, and may the best horse win. Best of luck, George. Thanks for the time. Cool. Thanks, Rishi. Thanks, mate. 啱啱就訪問咗大熱門劇烈氣象嘅練馬師包紀耀啦，佢就都對隻馬真係讚不絕口啊，都話一直以嚟個備戰狀態咧相當好，一直係冇任何嘅問題出現過。咁主持亦都問到佢啦，究竟即係咪狀態好就能夠喺呢度擊敗嗰堆連長馬咧？佢都幾有信心，即係對隻馬都信心都高嘅。不過上次係耗力都真係唔少㗎，你對隻雪岳區。同埋嗰個噸位上邊，佢係細粒啲，黑揮完一場。咁啊，睇下今次可唔可以進軍6連勝啦？咁另外都要挑戰下古活呢個賽道啊，佢都係第一次過嚟跑。咁但係你話嗰個賠率係咪應該甩得咁遠？我話覺得唔應該，即係喺個直播率而家變咗就冇咁大㗎，定啊？即係反而雪岳區有40零蚊。因為雪岳區佢都係3歲，佢都可以進步㗎嘛。兩者嘅差距就好似唔應該咁大，應該咁遠咯，嗰度成3倍嘅距離喎。咁啊，歌劇舞之落翻去5.5倍。同埋佢哋近港社區咁啊，又失諸交臂啊！即係前次係好抵搏，係啦。佢係比較即係細粒啲嘅呢匹劇烈氣象。劉建龍啊，今季啊經典賽事2項好重要嘅一級賽喎，北美勇組。以呢個年紀嘅騎師嚟講，都真係相當之順利嘅。睇下可唔可以今屆做埋呢個英國冠軍騎師先？不過就仲有成3個幾月鬥，仲有排。所以呢場賽事都對佢嚟講幾緊要啊！係。咁而家你睇到啊，包紀堯都好緊密合作啊，同阿劉建龍都。
上年就爆咗個冷門啦。上年就真係步速慢得嚟，即係大次本你防我，我防你，防下尾唔為背仲有法走甩咗咁樣啦。啊，照計呢組就冇得慢嘅，都好多馬可以採取主動啦。咁你歌劇舞之走，咁你樂百人3隻點都有一隻會擺前面嘅。咁啊，劇烈氣象亦都唔係啲話好後追嘅馬，都係可以咬住你啲放頭馬跑嘅。最重要就係呢點，今年樂百人你出幾隻，佢應該一定唔會慢嘅。海鷗11我哋未乜點望，係啊，都立過下嘅啫。咁啊佢排住個外檔12檔，可能佢都要跟前噶嘛。不過海外參馬賠率佢係大冷門啦，67倍，勇無比呢啲81倍，最懶係多勝棍200倍。咁的確佢睇嚟，如果你睇佢賽績同李花盛況係地位分勝負，上場都仲輸緊俾好威童子，咁一級賽又真係吃力啲啊！選樂區都調整翻啊，即係海外參馬賠率4倍啦。好啦，睇埋呢隻港邊小區啊，不過佢跑古活啊麻麻地。始終就雅士谷直路佢就專家啦。我覺得贏之前嘅女王安妮錦標咧，都係因為個路程自己好叻啫。但係始終即係上季至到今季4月啦，咁亦都2度嚟香港啊，咁用嘅體力都唔少。咁都跑得好出色，一哩錦標又好，冠軍一哩錦標亦都好好，都已經超乎咗大家對佢個期望咁滯㗎啦。鏡頭就影住雪樂區。胡林麗城啊，飛數都有啲調整嘅14倍，睇下可唔可以啊？25個鐘左右啊，再贏多場，開晒氣㗎啦！頭先你喺嗰度行係汪噏晒㗎。佢同背仲有法都係啊，衝咗出啦。咁但係背仲有法就係個跑法係有個疑問咯，琴晚。不過呢場都難跑嘅，你有多啲馬樂百人幾隻係啦，就唔係上屆俾佢即係放順咗。挑戰6連勝嘅劇烈氣象，鐘啊夠晒㗎啦。好多馬都好多汗濕啊！多勝軍呢隻今日選乾爽㗎啦，胡林麗城真係閹後隻馬又定啲，咁喺個狀態層面亦都比澳洲時好好多。不過呢次真係對手係幾強。同埋我自己又覺得佢1400就可能會好過1600，因為近期佢都係去到抒情發展。係，好啦，好幾匹馬入咗閘㗎啦，小抄東嚟啦，背仲有法，港邊小區，多勝棍，波多黎島，咁啊幾匹排住外檔啊，鏡頭交代係入咗嘅，華麗樂章，歌劇舞之睇下跑翻轉彎途程係咪個回氣位啦？選樂區亦都排到個內檔入咗嘅，胡林麗城啦，勇無比。咁睇下係咪入正呢2匹啦？劇烈氣象，海鷗11，亦都搞掂埋。嚟到今日嘅主題賽事啊，第5場薩塞克斯錦標，隨時開閘預備。一起步嘅時候啊，應聲彈出嚟，見到隻歌劇舞之啊，背仲有法咧，今晚係積極好多啊，暫時係帶個頭嘅。歌劇舞之係少少搶口，咁其實都係中間咧灰馬見到個多勝棍呢3匹馬快些少。內檔方面嘅第4啦，就係呢匹咧就係雪樂區啦，然後中檔第5咧就海鷗11嚟嘅，後些少啦都有啲搶口啊，勇無比係拍住劇烈氣象啦，外邊深藍色衫啦走住個3碟咧就波多黎島喺第700位度㗎，後邊啦橙帽都係小抄東嚟拍住港邊小區，暫時殿後
一隊胡林麗城啦，同埋嗰匹咧咪比較後啲咧就係華麗樂章嚟嘅。好啦，彎位嘅階段前面帶頭咧，結果灰馬多勝棍就暫時領先個半馬位，貝仲有法啊守住個第二，守住個第三藍衫藍帽嘅歌劇舞之啊。內檔方面大白臂第四咧就海鷗11，中檔第五啊雪岳區啊，後邊緊隨其後咧黃衫黃帽就劇烈氣象嚟嘅，再出邊啊波多黎都會唔會封住啲劇烈氣象咧？入邊位置仲有隻勇無比黃帽喺晒後邊嘅馬咁啊，見到就港邊小區啦，然後小抄東尼啦，咁啊仲有啲華麗樂章啊同埋胡林麗城嚟嘅，入到嚟最後大概500米到啦，咁啊前面多勝棍啊唔係好多啦，貝仲有法啊率先過咗佢，歌劇舞之就上嚟，入邊內欄呢，就見到就係呢匹啊港邊小區勇無比劇烈氣象同埋雪岳區喺外邊啊衝緊上嚟㗎啦，入到嚟最後200米到啦，歌劇舞之仲有2步，雪岳區開始係想過佢，出邊位置係劇烈氣象同埋小抄東尼啊，暫時呢，前邊啊雪岳區已經領先緊，但係呢，劇烈氣象呢幾步好強啊，劇烈氣象會唔會過呢個雪岳區呢？都係劇烈氣象贏啊，雪岳區跑第二，歌劇舞之第三，小抄東尼第四。冇辦法啦，真係咁樣都贏你嘅劇烈氣象，已經係即係留得比較後，要追翻雪岳區轉。係啦，結果都係能夠擊敗到你嘅。都係技術性擊倒，冇辦法。佢都搏走甩先㗎啦，係啦雪岳區咁，但係可惜都係要再一次輸俾隻劇烈氣象啊！6出6捷啊！睇一次薩塞克斯嘅錦標重吧。隨時開閘預備。一起步嘅時候啊，應聲彈出嚟，見到隻歌劇舞之啊，貝仲有法咧，今晚係積極好多喎，暫時係帶個頭嘅。歌劇舞之係少少搶口，咁啊其實都係中間咧灰馬見到個多勝棍呢3匹馬快些少。內檔方面嘅第四啦，就係呢匹咧就係雪岳區啦，然後中檔第五咧就海鷗11嚟嘅，後些少啦都有啲搶口啊，勇無比係拍住劇烈氣象啦，外邊深藍色衫啦走住個3碟咧就波多黎到喺第7、8位到㗎，後邊啊咪橙帽就小抄東尼拍住港邊小區，暫時殿後一對胡林麗城啦，同埋嗰匹咧咪比較後啲咧就係華麗樂章嚟嘅。好啦，彎位嘅階段前面帶頭咧，結果灰馬多勝棍就暫時領先個半馬位，貝仲有法啊守住個第二，守住個第三藍衫藍帽嘅歌劇舞之啊。內檔方面大白臂第四咧就海鷗11，中檔第五啊雪岳區啊，後邊緊隨其後咧黃衫黃帽就劇烈氣象嚟嘅，再出邊啊波多黎都會唔會封住啲劇烈氣象咧？入邊位置仲有隻勇無比黃帽喺晒後邊嘅馬咁啊，見到就港邊小區啦，然後小抄東尼啦，咁啊仲有啲華麗樂章啊同埋胡林麗城嚟嘅，入到嚟最後大概500米到啦，咁啊前面多勝棍啊唔係好多啦，貝仲有法啊率先過咗佢，歌劇舞之就上嚟，入邊內欄呢，就見到就係呢匹啊港邊小區勇無比劇烈氣象同埋雪岳區喺外邊啊衝緊上嚟㗎啦，入到嚟最後200米到啦，歌劇舞之仲有2步，雪岳區開始係想過佢，出邊位置係劇烈氣象同埋小抄東尼啊，暫時呢，前邊啊雪岳區已經領先緊，但係呢，劇烈氣象呢幾步好強啊，劇烈氣象會唔會過呢個雪岳區呢？都係劇烈氣象贏啊，雪岳區跑第二，歌劇舞之第三。技術性擊倒啊！啲劇烈氣象擊倒呢個雪岳區。雪岳區曾經去到最後100零米都有個幾馬位優勢，但都係捱唔到尾。好啦，3項重要嘅經典一級賽啊，好犀利！難怪啊，包企耀對呢匹劇烈氣象咁讚不絕口啦。厲害啊！因為今場你話容唔容易克服就真係唔容易啦。唔容易㗎，又要對連長馬，係都即係留後咗少少，冇好似以前咁樣咁緊貼放頭馬。好啦 ，S 嘅第5場啊，薩塞克斯錦標嘅暫定賽嗰日，第1名係8號嘅劇烈氣象，第2名10號嘅雪岳區，第3名係4號嘅歌劇舞之，第4名7號小抄東尼。歌劇舞之都係有啲搶口，因為唔係話即係自己單騎領放啊。咁多勝棍就放得快，翻到嚟都唔多。四哥，你呃我嘅？你頭先又話唔使我寫信俾你，四哥。戲裏戲外，同樣風流倜儻，同樣咁得人喜愛。我想食面珠雙黃蓮蓉月。啊，衰啊你！千王之王每晚2集，星期一起，星期1至5晚82台 TVB Plus。斯寶亞創即熱式電熱水爐，特有微電腦全面精確操控水溫，減少電量高達30%，更有4式水療功能及無線遙控，方便又易用。德國斯寶亞創精確關顧你嘅每一度。周大福人壽知道，我的志願
會隨住人生階段而變，我哋緊靠集團生態圈優勢，40幾年嚟以多元化保障陪你走過每個階段，守護每個我的志願。MyTV Super 中年好聲音專區翻嚟啦！你可以隨時點播睇翻《中年好聲音4》同鐘聲家族嘅經典舞台，不斷 update 精華片段同埋幕後花絮，迅速掌握賽事亮點同埋獨家猛料。當然唔少得每星期33台嘅 Chat Room 直播，有我哋陪你關注鐘聲嘅大小事。想加入我哋嘅大家庭，感受鐘聲嘅魅力。快啲去 MyTV Super 中年好聲音專區啦！每個人都希望生活喺一個安定嘅社會，國家安全係社會繁榮穩定嘅重要基石。堅持和完善行政主導，統籌發展和安全，落實愛國者治港，構建和諧美好生活，國安才能港安，國安才能家安。維護國家安全，人人有責。我哋一齊參與。精彩夏日，動感全城，投入奇妙魔法，一齊全程暢玩。啟德主場，放聲喝彩，體壇激戰，熱血競技，中西文化輪番上演，仲有多重夏日禮，任你盡情食買玩。動感連場，盡在香港夏日盛會。再加埋咧就殺咗黑絲錦標啊！ But that performance, I think nobody can doubt him after that. Hopefully that can silence them. What a superstar of a horse. I say it every time. But I know how lucky I am to have a horse like this at this age. It's a fantastic and yeah, I just feel so privileged. Billy, I'm not sure if you can hear me. There's quite a lot of support for you coming back in, but just that didn't go to plan at all. They threw absolutely everything at you to get him beaten. Yeah. That turn of foot he produced on a track as difficult to ride as that is next level. They made life difficult for him, but I always wanted to follow Ryan. That was my plan. I knew the pace would be on with the setup of the race, and that plays into this horse's strengths. I was boxed in between Ryan and Christoph, and I had to just sort of wait to get out. But once I did, he just proved how good he is. And we watched plenty of Sussexes back, me and George, and they always get on top of them late. They get going early, and we were keen to do that. Well, Billy, for your age, you're absolutely ice cool. How does this rate amongst the other Group 1s that he's already provided you with this year? It just keeps getting better and better. Well done, Billy. Yeah. 咁啊，騎師劉建龍都提到啦，即係其實一度咧中間咧係即係有個位唔係攞得咁順暢，咁佢都要等一等，揾到個位先至可以俾隻劇烈氣象望空衝上嚟啦。但係佢都即係隻馬就俾咗一個非常好嘅反應俾佢，結果就能夠順利擊敗雪岳區。咁當然可以騎到啲咁好嘅馬，佢又覺得係佢嘅榮幸啦。係睇沿途嗰個進程，古摩亞都好針對性㗎啦。因為佢亦都預計咗個步速會係有翻咁上下。係，但係都冇辦法。咁啊，前後左右都應該會有啲馬嘗試啊，即係封一封佢啊，攞位咁順暢。但都係咁樣，都輸半個馬位就真係都認輸啦，真係認輸啦，真係3-0啦，真係輸落區。劉建龍就今季啊成績啊當然係好理想啦，贏到1級賽都即係頭馬數亦都係相當之唔錯。呢匹劇烈氣象對佢嚟講都意義非凡啊！咁睇下之後個進程安排係點啦，睇下陣間周紀堯會唔會提下啦？會唞啊，定係即係下個月會約克嘅賽事會俾佢跑，再跑落去咧？因為初步報名就未有嘅。即係當初一贏咗2000堅尼，其實都好果斷就話其實唔會考慮上增程。佢縮翻，即係會縮去繼續去跑1里佢話。定係直接等10月嗰個啊，即係冠軍賽馬日嗰場啊，女王伊麗莎白。
因為始終大家都認為呢幾場係硬仗嚟㗎嘛，耗力都一定有翻咁上下。咁如果一個小休等到10月，似乎都係唔錯嘅部署。因為呢場你係對住連長馬。當然最後要追嗰匹都係老對手雪落區啦。雪落區啦，兩隻一齊都擊敗一眾嘅連長馬啦。因為上次你聖詹無線皇宮錦標都係大家同齡，結果就一齊可以喺呢場咁重要嘅一級賽道擊敗一堆嘅連長馬。咁啊，寄生宇就何生亮啦，雪落區，唉，真係對住佢啊唔好彩啦，3比啦，輸3場。諗住上場可以近翻啲，係啦，啊都期望呢一場會唔會可以反先，但係點知都係冇辦法啦。再次拉開翻啊！喺莫亞咧，佢都知嗰個一檔唔係話幫佢，佢都彎位都好果斷，係啊，攞定出去先，攞出去生位先㗎啦。佢都係好想喺佢前邊係，總言之係冚一冚佢，然後趁嗰下係走甩咗，做得到，但都係輸。但係都係俾呢隻後發先。係啦。做得啱個過程，係啦，但都係輸，結果就不如理想啦。曾經睇佢直路去到最後100零200係拉開到2個馬位嘅同雪落區，但都要輸半個馬位。好啦，薩塞克斯郡，劉建龍就興奮莫名嘅真係。係啦。咁啊，睇下古魔亞陣營聽日難受錦標可唔可以贏翻場咧？出馬比較少啲啊。係咪個個都拍咗換轉頸鏈？係啦，5隻啊。係啦，得5隻咋。的確就擂台等嚟嘅，換轉頸鏈。即係出閘呢幾步咧，歌劇舞姿都係要啲時間先至去 settle 到佢。用個鼻箍㗎啦，都係頭惡惡㗎。仲要已經有啲快放馬喺前面，佢都嘗試跟馬跑。雪落區真係一檔都攞定出2碟壓住先，3貼爛㗎啦，3就波多黎島。其實都真係啱晒咁滯啦。呢個位有啲驚嘅，即係劇烈氣象。係啊，係啊，我都有少少擔心，因為雪落區始終就生位啦，亦都前過劇烈氣象一格啦。因為你真係細粒啊嘛，咁你啱啊，出邊一對古摩亞，即係品字形咁滯㗎啦。其實甚至乎莫亞係引你埋一埋嚟，再冚一冚你，等你失一失速，佢先至趁嗰下再走。呢度趁引你有一入去呢度啊！但係好啦，封完啦，波多黎島線又唔多，係啦。咁呢度其實佢要兜翻雪落區外側再上。係嗱，呢度就係啦，冚一冚你先，就趁呢下走甩咗。諗住可以早過你起動。呢度佢劇烈氣象仲要幫多兩幫嗱，嚟到呢度都差唔多係甩咗2個馬位嘅，個幾，唉，但係都冇辦法，都係走唔甩。換一換左手再勁啲，真係好鬥心啊！呢匹馬反先半個馬位。華利惡將佢調翻轉入邊慳晒走上嚟。嗯。呢件3同彩衣又一匹一哩好手啦。近年都係3、4歲嘅天下，哦，但係個頒獎。好啦，上年菲色威斯就爭半步，咁今年呢件彩衣就劇烈氣象就成功贏到啦。菲色威斯又當然有啲可惜啦，咁但係難得有隻咁好嘅後輩，咁都彌補翻唔少啦。仲勁啲添，係呢隻真係犀利。好啦，劉建龍今年又有一級賽落隊啦。同呢隻3場。係啦。咁再加埋7月北美永續杯。7月杯。係啦。唔知有冇機會12月見到佢咧？係啊，其實我就係好想睇下會唔會啊邀請佢嚟香港啊，顯技咁就真係好啦。咁啊，
尤其是北美種族，可能都可以嘗試下揾佢嚟香港跑都可以啊，係啊，再嚟啊！啱啱其實佢都唔係好差啫，係啊，轉直短途獎。咁即管睇下有冇機會喺香港見到劉建龍大顯身手啦。咁尤其是對呢啲年輕騎師嚟講咧，周遊列國去下唔同地方策騎絕對好事啊！一定係好經驗嚟嘅。現場嘅頒緊獎，但係下一場仲有大概有半個鐘啊，不過就出馬眾多㗎下場。要尋寶時間啦，綠化廊。仲有好多時間啊！咁好多人都揾阿劉建龍影下相。Watching that race? Oh, look, I think it was always going to be a tough race for him. I think they went a serious gallop early doors. Obviously, watch it back and see, but he did find himself in a pocket or two where he had to be really tough today. And one thing Billy said was, you know, he's learnt so much since Ascot, and when Christoph was on his outside and, you know, possibly at Ascot he might have lit up a little bit, and he's just learning. I know it sounds mad, he's unbeaten everything, but he's improving, he's learning to race, and he's learning to get in a scrap, and that turn of foot, that speed that he showed today, I thought this was the race for him. I thought that everything was a lead up to this. Obviously he's an Ascot winner and a Guineas winner, but he really showed all of his attributes today. I'm experiencing, listening to the crowd, receiving both he and Billy coming back in, and it's clear this horse is moving out of being trained by George Bowie and sort of now a public horse. You ready for that? Yeah, very much so. Look, fundamentally I'm a racing fan. You know, I love training horses. I love wherever it is in the world racing horses, but to be able to show the public the horse that we have recently it's given me a huge amount of satisfaction. You know, he's a star, he's got an amazing mind, and he looks the complete racehorse at the moment. So they've got the right man riding him. He's a real show boy, isn't he? He loves it, and no, he's an outstanding rider. Can I just get a quick word on what the plan might be between now and the end of 2026? I think the plan was always to go to France for either the Jacques Le Mans or the Moulin. Fundamentally, we'd like the horse to end up at the Breeders' Cup at the end of the year. I think ran a bend a mile there with a strong pace will suit him very well. I've made it pretty public that obviously he wants fast ground. Well done, George. Cool. Thanks, Rishi. 6 out of 6. 啱就係頭馬騎呢氣象嘅練馬師阿鮑紀堯嘅訪問啦。咁佢都即係引述翻阿騎師劉建龍啊，就係話匹馬其實喺雅士谷嘅賽事入邊咧，雖然話即係贏得驚險啲，但係其實學咗好多嘢嚟到呢一場啦，咁啊叫做可以用翻之前學到嘅嘢出嚟啦。佢認為咧，其實雖然之前贏咗2場嘅一級賽，所有嘢都好似係今場嘅熱身嚟嘅啫，咁啊今場先係最重要嘅一場。咁啊主持亦都問到啦，即係呢匹騎力氣象咁受外界歡迎，已經成為咗一匹公眾嘅喜愛馬匹啦。佢又覺得好有滿足感啦。嚟緊嘅賽事部署啦，可能就會去考慮法國啦，亦都會考慮美國嘅育馬者杯嗰邊嘅賽事嘅。認為隻馬咧應該就偏好乾快場地多少少。S 第5場薩塞克斯錦標復磅完畢，派彩作實。4連環4號、7號、8號、10號派58蚊。4重彩順序8號、10號、4號、7號派318蚊。孖寶頭關11號、尾關8號派63個半，頭關11號、尾關10號派安慰獎派24蚊。賽事完成時間1分36秒03。頭馬贏2馬半個馬位，2馬贏3馬，1有4分3馬位。
好啦，咁啊，距離第6場開跑時間就都仲有27分鐘啊！